ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเราทง 15 เดินทางไปติดตามตัวเลขกับน้องพุทโธเนาะครับเนาะ น้องพุทโธเพิ่นนั่งสมาธิไปหาเลขมาฝากเอฟซีด้วยตัวเองเพิ่นครับท่านผู้ชมเนาะ ไปหาท่านขุนท่านอำมาตย์ก็บ่ถืกจักเทื่อครับท่านผู้ชม บ่ถืกบ่ได้เนาะครับท่านผู้ชมเนาะ ไปนั่งหม่องหั้นหม่องนี้ก็บ่ถืกเลขว่าซั่น น้องพุทโธนี่เพิ่นได้นั่งเบิ่งเลขด้วยตัวเองเพิ่นครับ เห็นเลขออกมาจากควันสีดำครับท่านผู้ชม ควันหมอกสีดำเป็นตัวเลขลอยออกมาสีขาวๆครับ ไปเบิ่งกันครับสิเป็นเลขตัวใดเนาะครับเนาะ น้องพุทโธก็ถ่าอยู่ในบ้านนั่นแหละครับ ไปรับชมกันครับ สวัสดีครับ น้องพุทโธสวัสดีครับ สวัสดีครับ โอ้ เนาะครับผม ท่านผู้ชม วันนี้ก็มาติดตามตัวเลขกับน้องพุทโธเนาะครับเนาะ น้องพุทโธนั่งสมาธิแล้วบ่ครับ น้องพุทโธ นั่งแล้วครับ โอ้ บักหล้านั่งมื้อใดเนาะ เว้าสู่บ่าวแอมเราทงกับเอฟซีฟังหน่อยครับ มื้อคืนครับ มื้อคืนนี่เนาะ ครับ โอ้ย ล่าสุดเลยครับ มื้อคืนนี่ เห็นอีหยังแน่น้องพุทโธ เว้าสู่ฟังหน่อยครับ เห็น ผมว่าจะนั่งสมาธิมื้อคืนครับ ครับ แต่ผมว่าจะไปเอาเลขด้วยตัวเองครับ ไปเอาเลขด้วยตัวเอง ครับ ผมบ่ได้ไปหาท่านขุนครับ โอ้ บ่ได้ไปพบท่านขุนกับท่านมหาอำมาตย์เนาะ ครับ เพิ่นบอกเลขบ่ถืกจักเทื่อนี่แหล้วเนาะ น้องพุทโธเนาะ ครับ เที่ยวนี้ไปจัดการด้วยตัวเองเลยบ่ ครับ โอ้ เป็นจั่งใดเนาะ เว้าสู่เอฟซีฟังหน่อยครับ ผมก็นั่งสมาธิครับ ครับ แล้วก็ไปหาเลขด้วยตัวเอง ผมก็นั่งไปนั่งมาครับ ครับ แล้วผมก็เข้าไปควันดำครับ เข้าไปในควันดำ ครับ งวด ครับผม มันก็มีเลขเต็มเลยครับ ในควันดำ ในควันดำนี่มีเลขเต็มเลย ครับ เป็นร้อย เป็นร้อยโตครับ โอ้ ครับ ครับ แล้วมีแต่เลขโตสีขาวครับ บ่สีแดงบ่น้องพุทโธ บ่ได้สีแดงครับ แต่มีสีอื่นอยู่นะครับ มีสีหยังแน่ สีชมพูครับ ครับ สีเขียว ครับ สีเหลืองครับ ครับผม ก็มีหลายสีอยู่ครับ ครับผม สลับไปสลับมานี่แหละครับ ครับผม ครับผม สีแดงกับสีทองบ่มีเลยครับ บ่มีบ่ ครับ บัดนี้ก็มีตัวเลขสีขาวลอยมาหาผมครับ เป็นสีขาวบ่ลอยมา ครับ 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 มันก็ลอยมาใส่ต้นหนาครับ ครับผม เป็นตัวเลขตัวใดน้องพุทโธ เว้าให้ฟังหน่อยครับ 95 ครับ 95 ครับ เลขสองตัวเนาะ ครับ เลขสองตัว เลขสองตัว 95 95 เด้อครับท่านผู้ชม ลอยมาเลยเป็นสีขาวเนาะ ครับ ครับผม ครับผม จั่งใดอีกครับบาดนี้ ก็มีแค่นี้ล่ะครับ เห็นส่ำนี้ ครับ โอ้ บ่เห็นเลขสามตัวเนาะ บ่เห็นครับ ไอ้แดงเห็นบ่น้องพุทโธ ไอ้แดงกะ กุมารทองไอ้แดง กะบ่ได้เห็นครับ บ่เห็นเลย ครับ บักหล้าไปเอาตัวเลขอย่างเดียว ครับ โอ้ แต่เลขมันก็เห็นหลายตัวอยู่ สามตัวก็เห็นอยู่ สามตัวก็มี ครับ แต่แล้วแต่มันจะลอยมาหา แล้วมันลอยมาจั่งใดครับน้องพุทโธ บอกสู่ฟังหน่อย มันลอยมาเองครับ ครับ ตัวไหนลอยมาตัวนั้นต้องถืกครับ บ่ ครับ ต้องถืกเลยบ่ ลอยมาตัวนั้นเราก็ถืกครับ ก็เลยเอาแค่สองตัวครับ แต่สองตัวนี่ลอยมาเลย ครับ โอ้ สามตัวละบาดนี่ลอยบ่ บ่ลอยครับ โอ้ สามตัวบ่ลอย แสดงว่าเพิ่นให้แค่สองตัวเนาะครับท่านผู้ชมเนาะ ครับ ครับ ท่านขุน ท่านมหาอำมาตย์ ยมทูตก็บ่เห็น บ่เห็นครับ น้องพุทโธไปเอาด้วยตัวเองเลยเด้อครับท่านผู้ชมเนาะ งวดวันที่ 16 กรกฎาคม พ.ศ. 2565 นี่ครับ ก็ลองเอาไปเสี่ยงโชคเสี่ยงลาภกับน้องพุทโธลองเบิ่งเนาะครับเนาะ ก็หลุดมาหลายงวดครับ ไปขอกับท่านมหาอำมาตย์กับท่านขุนยมทูตแน่ แต่งวดนี้น้องพุทโธไปหามาฝากเอฟซีด้วยตัวเองเลยครับท่านผู้ชม เป็นตัวเลข 95 ครับ สีขาว บ่แม่นสีแดง สีขาวเด้อครับท่านผู้ชมเนาะ มีหยังเพิ่มเติมอีกบ่น้องพุทโธ บ่มีครับ มีแค่นี้แหละครับ มีแค่นี้เนาะ ครับ ครับผม โอ้ บ่าวแอมบ่าวตรงกับขอกราบขอบพระคุณน้องพุทโธหลายๆ ที่นั่งสมาธิให้เลขสองตัวเด็ดๆ เอฟซีเนาะครับเนาะ ให้มีโชคมีลาภ ให้มีโชคใหญ่เนาะครับ งวดนี้เนาะครับเนาะ ขอบคุณครับ น้องพุทโธ ขอบคุณครับ สวัสดีครับ สวัสดีครับ โอ้ เก่งหลายครับ เก่งหลายครับ เนาะครับเนาะ บ่าวแอมบ่าวตรงก็มีน้ำแดงมาฝากน้องพุทโธ เอาให้ไอ้แดงเนาะครับเนาะ กุมารทองครับ เล็กๆน้อยๆ เป็นน้ำใจเนาะครับท่านผู้ชมเนาะ เดี๋ยวบ่าวแอมบ่าวตรงสิเขียนตัวเลขของน้องพุทโธไว้แคปหน้าจอเด้อครับท่านผู้ชมครับ ครับผมท่านผู้ชม ก่อนสิไปเบิ่งตัวเลขครับ ก่อนสิไปเบิ่งตัวเลข บ่าวแอมลาวท่งนี่ได้มีของดีมาฝากเอฟซีครับท่านผู้ชม บ่าวแอมลาวท่งนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ ได้มีของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใช้ครับท่านผู้ชม เอาของเมตตาค้าขายไปใช้เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใช้ของดีเป็นแบบใดเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ อันนี้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ หลวงปู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อหลวงปู่รอดเนี่ย พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับน้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับน้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมลาวท่งหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดีใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมลาวท่งได้ยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซีเอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่หลอดเนาะครับเนาะ วัดหลวงปู่หลอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเลาะทุ่งก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเลาะทุ่งนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเลาะทุ่งนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเลาะทุ่ง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเลาะทุ่งก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ยเราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 ครับผม สาธุ สาธุ ครับ ครับผมท่านผู้ชม นี่เด้อครับ ตัวเลขของน้องพุทโธครับท่านผู้ชม น้องเพิ่นนั่งสมาธิเนาะครับเนาะ เห็นตัวเลขลอยออกมาจากควันหมอกสีดำๆ ครับท่านผู้ชม แต่ตัวเลขมันเป็นสีขาวครับ เห็นเลขสองตัวครับ เป็น 95 ครับ 95 59 ก็ได้เนาะครับท่านผู้ชมเนาะ กลับกันนำเนาะครับเนาะ แล้วก็ 65 กันไว้นำเนาะครับเนาะท่านผู้ชมเนาะ เลข 9 กับเลข 6 นี่อาจสิปิ้นหัวขึ้นมาก็ได้เนาะครับท่านผู้ชม อาจจะกลับหัวกันก็ได้ครับ งวดวันที่ 16 กรกฎาคม พ.ศ. 2565 ครับ ไปหาท่านขุน ท่านมหาอำมาตย์ก็บ่ได้ บ่ถืกเนาะครับเนาะ บาดนี้น้องเลยลองนั่งเบิ่งด้วยตัวเองครับ ได้เลข 95 ครับท่านผู้ชม ก็โปรดใช้วิจารณญาณในการรับชมเนาะครับเนาะ สำหรับคลิปนี้บ่าวแอมเลาะทุ่งก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าครับ เจอกันคลิปหน้า ให้มีโชคใหญ่ครับ สวัสดีครับ เฮงๆ รวยๆ ครับ